অনেক আল্লার বন্দা আছে দে, নবীর নাম ফুননর সাথে সাথে চোগর ফানি আই যাগই। কিছুদিন আগে অনরা দেইক্কন, ইন্টারনেটর মইধ্যে জিনিস ইয়ান দেহা গেইয়ে, অনলাইনত দেহা গেইয়ে, আফ্রিকার উগ্গা হালা মানুষ, একজন হালা যুবক, একেবারে হালা সুজিক্কা, এইল্যা উগ্গা হালা মানুষ, ইবার বাআদ্দি যেইল্যা হালা, আঁত্তুন লাগেদ্দে ভিতরে তার চাইতেও বেশি সুন্দর। এই কিছুদিন আগে অনলাইনর মইধ্যে আইস্যে, ইবায় রসুলর রওজায়ে পাকত যাইয়েরে, আল্লার নবীর রওজায়ে পাক উজু, সবুজ গুম্বিদ উজু, অনেক দূরত্তু তাই দুই নয়নে, দুই চোগে এমন মুহাব্বতর দৃষ্টান্ত, এমন মুহাব্বতর নজর দৃষ্টি দিয়ে দে, চোগদি জার জার ফানি বাইর অর, কিছু ন হঅর, শুধু চাই চাইয়েরে হাঁদের দে। এই দৃশ্য ইয়ানে তামাম পৃথিবীর মানুষ অলরে হাঁদাইয়ে। হদে একজন যদি সঠিকভাবে হাঁদইন্যা অয়, একজনর হাঁদানিয়ে তামাম পৃথিবীরে হাঁদাইত্তারে। جلوں گا، جلاؤں گا، یکسر جہاں کو، زمیں کو، زماں کو، مکیں کو، مکاں کو۔ একজনে যদি সত্যিকার অর্থে হাঁইন্দে দে অয়, একজনর হাঁদানিয়ে তামাম পৃথিবীরে হাঁদাইত্তারে। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহি আলাইহি, ইবায় যেত্তে একজনে হাঁইন্দে, ইবার হাঁদানিয়ে এই তামাম পৃথিবীত হাঁদানি ছড়াই গেইয়ে, ইবাত্তুন ট্রান্সফার অইয়েরে আইস্যে দে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির হাছে, রশিদ আহমদ গঙ্গুহিত্তুন হাঁদানি ট্রান্সফার অইয়েরে আইস্যে দে হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাইহির হাছে, মৌলানা জমির উদ্দিন সাবত্তুন হাঁদানি ট্রান্সফার অইয়েরে আইস্যে দে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির হাছে, মুফতি আজিজুল হক সাবত্তুন হাঁদানি ট্রান্সফার অইয়ে দে বশরনগরর মৌলানা মফজল আহমদ সাবর হাছে, মুফতি আজিজুল হক সাবত্তুন হাঁদানি ট্রান্সফার অইয়ে দে সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাইহির হাছে, মুফতি আজিজুল হক সাবত্তুন হাঁদানি ট্রান্সফার অইয়ে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহির হাছে, মুফতি আজিজুল হক সাবত্তুন হাঁদানি ট্রান্সফার অইয়ে হারুন বাবুনগরী রহমতুল্লাহ আলাইহির হাছে, মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহিত্তুন হাঁদানি ট্রান্সফার অইয়েরে তামাম পৃথিবীরে এখনো ফইয্যন্ত হাঁদাদ্দে। جلوں گا، جلاؤں گا، یکسر جہاں کو، زمیں کو، زماں کو، مکیں کو، مکاں کو۔ ওই আফ্রিকার হালা যুবক একজনে হাঁইন্দে, অন্তরত্তুন যেত্তে হাঁইন্দে, আল্লার পয়গম্বরর মুহাব্বত লইয়েরে যেত্তে হাঁইন্দে, এই একজনর হাঁদানিয়ে হাজার হাজার নয়, লক্ষ লক্ষ যুবকরে হাঁদাইয়ে। কিয়া হাঁদাইয়ে দে? অন্তরর মইধ্যে নবীর মুহাব্বত আছে দে। যারার অন্তরত নবীর মুহাব্বত আছে, নবীর রওজায়ে পাকত গেলে, মদিনাতুল মুনাওয়ারাত গেলে, ঘুরি ঘুরি বারবার এডে তাই যাইতে চায়, বারবার এক গজা চাই থাহে দে, সবুজ গুম্বিদ উজু চাই চাইয়েরে চোগর ফানি ফেলাই দে, সুবহানাল্লাহ। کی بود یا رب که رو در یثرب و بطحا کنم، کی بود یا رب که رو در یثرب و بطحا کنم، گه به مکه منزلم، گه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گه به باب جبرائیل از شوق واویلا کنم۔ যারা আল্লার পয়গম্বররে মুহাব্বত গরে, নবীর শহর মদিনা শরীফরেও কি গরে? ও তোঁয়ারা আর অনরা আঁর হতা ন বুঝন? এডে আমি তুমি অইবং সুতরাং ন হইত্তো, এক্কা মাইত্তো না। যারা নবীরে মুহাব্বত গরে, নবীর শহর মদিনা শরীফরেও, ইতারা শুধু মদিনা ন হয়, মদিনা শরীফ হয়। হতান বেশ কম অইবো। ইতারা কি হয় দে? والصلاة والسلام على رسوله المجتبى خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. الذين آمنوا وكانوا يتقون. وقال تعالى في آية أخرى: ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين. أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين. وحسن أولئك رفيقا. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الدين بدأ غريبا وسيعود كما بدأ فطوبى للغرباء. وهم الذين يصلحون ما أفسد الناس من بعدي من سنتي. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকর, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী উপজেলার অন্তর্গত কাতারিয়া বাগমারা দাওয়াতুল হক ইসলামী সংগঠনের উদ্যোগে এবং আল্লামা বদল আহমদ ইসলামাবাদী রহমতুল্লাহি আলাইহির স্মৃতি স্মরণে বাগমারা জব্বারিয়া আহমদিয়া নুরানি কিন্ডারগার্টেন মাদ্রাসার মাঠ প্রাঙ্গণত সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাজারে সাজারে অযথা সময় নষ্ট ন গরি আল্লাহ এবং আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত ভালোবাসা অন্তরত রাহি, জিন্দেগির গুনাইনর কফফারার নিয়ত গরি আজিয়ার এই মুবারক মাহফিলর প্যান্ডেলত আই আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে আল্লায় তৌফিক দান গরিবি। আঁরা বেগ্গুন গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসেবে মালিকর দরবারত অন্তরত্তুন মহব্বত লই, শ্রদ্ধা লই, ভক্তি লই উচ্চ আওয়াজে একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, সামনে অইবো। যা বয়ান অইয়্যে সামনে অইবো, আল্লায় এই বয়ানরে এলাকাবাসীর হেদায়ত এবং নেজাতর জরিয়া বানাই দিবো। মাহফিলরে আল্লাহ কবুল গরুক। এই মাহফিলর উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে খাঁটি নবীর আশেকে রসুল বানাই দিবো। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর দুয়োগ্গা আয়াতে কারিমা তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ মূল্যবান বাণী আহাদিসে মুবারাকাত্তুন ছোট্ট দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। তেলাওয়াতকৃত আয়াতর মধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ومن يطع الله, যারা আল্লাহর হতা মানে, والرسول, রসুলর হতা মানে, فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين. আল্লায় তারারে নবীগণ, সিদ্দিকগণ, শহীদগণ, সালেহগণ, এই নেককার জমাত, এই চাইর দলর অন্তর্ভুক্ত গরি জন্নত দাখিল গরিবো। এতল্লাই আঁরা প্রত্যেকর জীবনর টার্গেট অওয়া ফরিবো দে আল্লাহর গোলামি গরন, নবীর তরিকায়। গোলামি হার? তরিকা। ইয়ানত হনকিয়ার দ্বিমত, এখতেলাফ, মতবিরোধ, ফাটাফাটি, হইজ্জা ফসাদ আছে না? গোলামি গরিগিয়ুম দে হার? তরিকা নবীর। আল্লাহ যে আঁরারে শেষ নবীর উম্মত বানাইয়্যে, শ্রেষ্ঠত্ব দান গরিগিয়ে, আল্লাহর হাঁছে হনকিয়ে দরখাস্ত গরিগিয়ে নি? আঁরারে যে আল্লাহ পৃথিবীর শ্রেষ্ঠ জাতি বানাইয়্যে, দরখাস্ত গরিগিয়ে নি? আল্লাহ পৃথিবীত হত কিছু বানাইয়্যে, গরু, ছঅল, মোষ, ভেড়া, ইয়াল, কুত্তা, হত জাতি বানাইয়্যে। আল্লাহরে আঁরা হনদিন ন হই দে, আল্লাহ, কুত্তা ন বানাইয়্যো, মাইনষে ফইল মারিবো। গরু ছঅল ন বানাইয়্যো, মাইনষে আল চইতে চইতে ফিডর দারাইন্না গাঁ গরি ফেলাইবো। ও আল্লাহ, আঁরে পৃথিবীর শ্রেষ্ঠ জাতি, আশরাফুল মখলুকাত, শ্রেষ্ঠ জাতি হিসাবে বানো, ইয়ান হই না আল্লাহরে? তইলে হন ছাড়া আল্লাহ আঁরারে শ্রেষ্ঠ জাতি বানাইয়্যে? হন ছাড়া? আবার শ্রেষ্ঠ জাতির মইধ্যে, মানুষর মইধ্যে বউত প্রকারর মানুষ আছে। ইমানদার, বেইমান, কাফের, মুশরেক, ইন ন বানাই আল্লাহ আঁরারে ইমানদার বানাইয়্যে, তাও দরখাস্ত ছাড়া। আবার ইমানদারর মইধ্যে ইব্রাহিম আলাইহিস সালামর উম্মত, নূহ আলাইহিস সালামর উম্মত, মুসা আলাইহিস সালামর উম্মত, ইন ন বানাই শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত হিসাবে আল্লাহ আঁরারে কবুল গরিবো। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, إن الله فضلني على الأنبياء وفضل أمتي على الأمم. আল্লাহ সমস্ত নবী রসুলগণর উঅর আঁই নবীরে শ্রেষ্ঠত্ব দান গরিগিয়ে। আর সমস্ত উম্মত অলর উঅর আঁর উম্মতরে আল্লাহ শ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়্যে। সুবহানাল্লাহ। পৃথিবীত আল্লাহ যত নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুলগণের মধ্যে শ্রেষ্ঠ নবী, শ্রেষ্ঠ রসুল হন? আঁরার নবী, ইয়ান অইলে হন না। শ্রেষ্ঠ নবী আঁরার নবী। পৃথিবীত যত নবী রসুল আল্লাহ ফাটাইয়্যে, সমস্ত নবী রসুলরে আল্লাহ নবুয়ত দান গরিগিয়ে দে আঁরার নবীর উসিলায়। পৃথিবীত যত নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুল বেগ্গুনরে আল্লাহ দায়িত্ব দিয়্যে দে, তোঁয়ারা নিজ নিজ গোত্রর হাঁছে, এলাকাত, গেরামত যাই আঁই আল্লাহর হতা যেন মাইনষরে হইবা, ফাশাফাশি শেষ জমানাত নবীয়ে আখেরুজ্জামান সর্বশ্রেষ্ঠ নবীর আগমন ঘটিবো দে, এ খবরগানও তোঁয়ারা মাইনষরে দিবা। প্রধান বক্তা যিবা আছে, ইবা যেতক্কন ন আইয়্যে, এতক্কন ফইয্যন্ত আগর বক্তা উনে প্রধান বক্তার আলোচনা গরে। আজিয়ার প্রধান বক্তা আল্লামা কারি নুরুল্লাহ সাব হুজুর আইবো, বয়ান গরিবো। ইয়ান আঁত্তু হোয়া ফরিবো। আঁর ফরে গরিবো দে ইবায়ও হইবো। তইলে কি পৃথিবীত আল্লাহ যত নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুল অলর মইধ্যে সর্বশ্রেষ্ঠ মর্যাদার অধিকারী শ্রেষ্ঠ রসুল অইয়্যে দে হন? আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুধু শ্রেষ্ঠ দে নয়, আঁরার নবী সমস্ত নবী অলর শিক্ষকও। হ, আঁরার নবী সমস্ত নবী অলর ফন্না হডে ফরিগিল দে? আইস্যে দে তো শেষদি। নবী আরগুনরে ফন্না হডে ফরাইয়্যে দে? ও আঁরার নবী সমস্ত নবী অলর শিক্ষক অনে ন? ইয়ান ন মাতরা। অনে? তো ফন্না হডে ফরাইয়্যে? শিক্ষক অইবল্লা ফন্না ফরা ন ফরিবো? হডে ফরাইয়্যে? হদ্দে রুহ জগতত আল্লাহ হযরত আদম আলাইহিস সালাতু ওয়াস সালামর যেদুক্কুন কিয়ামত ফইয্যন্ত বনি আদম আইবো, সমস্ত বনি আদম বেগ্গুনর রুহরে একত্রিত গরি। এডে সমস্ত নবী অল বেগ্গুনর রুহ আছিল। আল্লায় প্রশ্ন গরিগ্যে, ألست بربكم؟ আমি কি তোমাদের প্রভু নয়? সমস্ত রুহ বেগ্গিন চুপ, কি হইবো ঠার ন ফার, ন জানের। সর্বপ্রথম এক্কান রুহ থিয়াইয়েরে আল্লার রুবুবিয়তর একরার গরিগ্যে, আল্লারে আল্লাহ হিসাবে স্বীকৃতি দিয়ে, এবং এই এক্কান রুহ ইয়ানত্তুন শিখি সমস্ত নবী অল বেগ্গুনে সর্বপ্রথম আল্লার রুবুবিয়তর একরার গরিগ্যে। হদ্দে সর্বপ্রথম আল্লার রুবুবিয়তর স্বীকার গরইন্যা প্রথম রুহ যিয়ান আছে, ইয়ান অইয়্যে আঁরার নবীজির রুহ মুবারক, সুবহানাল্লাহ। এতল্লাই সমস্ত নবী রসুলগণরে আঁরার নবীয়ে ফন্না ফরাইয়্যে দে রুহ জগতত, ফন্না ফরাইয়্যে দে হডে? রুহ জগতত। শুধু তা নয়, সমস্ত নবী রসুলগণরে আল্লায় যেত্তে নবুয়তর জিম্মাদারি দের, বেগ্গুনত্তুন আল্লায় ওয়াদা লইয়্যে। কি হইয়্যে? আদম, তোঁয়ারে সফিউল্লাহ বানাইয়্যুম, নুহ, নজিউল্লাহ বানাইয়্যুম, ইব্রাহিম, খলিলুল্লাহ বানাইয়্যুম, মুসা, কলিমুল্লাহ বানাইয়্যুম, ঈসা, রুহুল্লাহ বানাইয়্যুম, ইয়াকুব, সফিউল্লাহ বানাইয়্যুম, দাউদ, খলিফাতুল্লাহ বানাইয়্যুম, সুলাইমান, হাইবাতুল্লাহ বানাইয়্যুম। সমস্ত নবী রসুলগণরে আল্লায় নবুয়তর তাজ ফিঁদাইবার আগে এক্কান ওয়াদা লইয়্যে দে, ও আদম, ও ইব্রাহিম, মুসা, ঈসা, তোঁয়ারা যেদুক্কুন নবী রসুল আঁই বানাইয়্যি, সমস্ত নবী রসুল বেগ্গুন নিজ নিজ গোত্রর হাঁছে যাই ইমানর দাওয়াত দিবা, তৌহিদর দাওয়াত দিবা, একত্ববাদর দাওয়াত দিবা। হাঁ, যদি তোঁয়ারার ভিতর হনো কিয়ায় শেষ জমানার নবীর লাই সাক্ষাৎ অয়, তইলে তোঁয়ারার নবুয়তি তাজ মাথাত্তুন খুলি শেষ জমানার নবীর উঅরে ইমান আনি ইবার ধর্ম পালনে তোঁয়ারাও সহযোগিতা গরিবা। সুবহানাল্লাহ। কোরআন শরীফত হইয়্যে দে আল্লায়, وإذ أخذ الله ميثاق النبيين لما آتيتكم من كتاب وحكمة ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه قال أأقررتم وأخذتم على ذلكم إصري قالوا أقررنا قال فاشهدوا وأنا معكم من الشاهدين. আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত নবী রসুল বেগ্গুনর রুহ একত্রিত গরি আল্লায় ওয়াদাবদ্ধ গরের বেগ্গুনরে, আদম অইতে লইয়েরে ঈসা ফইয্যন্ত, তোঁয়ারা বেগ্গুন নিজ নিজ গোত্রর মইধ্যে যঅ, যাইয়েরে মানুষ অলরে দাওয়াত দঅ, আমি আল্লার আলোচনা গর, তোঁয়ারার নিজ নিজ রেসালতর হতা হঅ। ثم جاءكم رسول مصدق لما معكم. কিন্তু তোঁয়ারা বেগ্গুনর শেষদি যাই এমন একজন রসুল আইবো, এমন একজন নবী আইবো, যিবার উছিলায় তোঁয়ারা বেগ্গুনরে নবুয়তি দান গইল্যাম, যিবার উছিলায় আমি আল্লায় তামাম পৃথিবী সৃষ্টি গইল্যাম, যিবার উছিলায় আমি আল্লায় আদমরে জন্নতত্তুন দুনিয়াত ফাটাইলাম, যিবার উছিলায় আদমর তওবারে কবুল গইল্যাম, যিবার উছিলায় নূহ আলাইহিস সালামর কিস্তিরে জু দি ফারত স্থানান্তর গইল্যাম, যিবার উছিলায় ইব্রাহিম পয়গাম্বররে আগুনর অগ্নিকুণ্ডত্তুন বাইর গরিলাম, যিবার উছিলায় ঈসা ইবনে মরিয়মরে বাপ ছাড়া সৃষ্টি গরি কুদরত জাহের গইল্যাম, যিবার উছিলায় ইউনুস পয়গাম্বররে মাছর ফেডত্তুন বাইর গরিলাম। এক কথায় সমস্ত নবী অল বেগ্গুনরে আল্লাহ পাকে নবুয়তি দান গরিগিয়ে একমাত্র আঁরার নবীর উছিলায়। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ সমস্ত নবী অলরে আল্লায় জিম্মাদারি দিয়ে দে, তোঁয়ারা আঁই আল্লার হতা যেন হইবা, শেষ জমানার নবীর হতাও হইবা। সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে, আঁই আঁর নবীরে সমস্ত নবীর মধ্যে শ্রেষ্ঠত্ব দান গরিগি, আর আমার নবীর উম্মতরে সমস্ত উম্মতর মধ্যে শ্রেষ্ঠত্ব দান গরিগি। ফলাফল কি? যেতক্ষণ আমার নবী জন্নতত প্রবেশ ন গরে, হনো নবী জন্নতত প্রবেশ গরি, মাতো না, বল কি না? আর যেতক্ষণ ফইয্যন্ত আঁরার নবীর উম্মত জন্নতত ন যায়, এতক্ষণ ফইয্যন্ত হনো নবীর উম্মত জন্নতত। ইয়ানরে রসুলে হদ্দে, ইন্নাল্লাহা ফাদ্দালানি আলাল আম্বিয়াই ওয়া ফাদ্দালা উম্মতি আলাল উমাম। আল্লাহ পাক রব্বুল আলামিন সমস্ত নবী অলর উঅদ্দি আমি নবীরে শ্রেষ্ঠত্ব দান গরিগি, আর সমস্ত উম্মত অলর উঅদ্দি আমি আমার উম্মতরে শ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়্যি। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে, আঁরার নবী সমস্ত নবী রসুলগণের চাইতে শ্রেষ্ঠ নবী। আর আল্লায় আঁরার নবীর উসিলায় আঁরারে সমস্ত উম্মতর উঅদ্দি শ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়্যে। শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত আদর্শ যিন লালন গরিবো, ইন পৃথিবীর নিকৃষ্টতম আদর্শ অইবো নাকি পৃথিবীর সর্বশ্রেষ্ঠ আদর্শ অওয়া ফরিবো? মানুষ শ্রেষ্ঠ অইলে হাজও শ্রেষ্ঠ অওয়া ন ফরিবো না? মানুষ শ্রেষ্ঠ অইলে চিন্তা চেতনা শ্রেষ্ঠ অওয়া ন ফরিবো না? মানুষ শ্রেষ্ঠ অইলে, উম্মত যদি শ্রেষ্ঠ অইয়্যে দে অয়, মন মানসিকতাও শ্রেষ্ঠ অওয়া ফরিবো। উম্মত যদি শ্রেষ্ঠ অইয়্যে দে অয়, আদর্শ পালন গরানিও শ্রেষ্ঠ অওয়া ফরিবো। শ্রেষ্ঠ উম্মত অইয়েরে নিকৃষ্ট মন মানসিকতা লই চলিলে, শ্রেষ্ঠ উম্মত অইয়েরে নিকৃষ্ট আদর্শ লইয়েরে চলিলে, এই উম্মত হনোদিন জাতির সামনে মাথা উঁচু গরি দাঁড়াইত ফাইত্তো নয়। এতল্লা আল্লাহ হদ্দে, কোরআন শরীফত যারা আল্লার হতা মানে, যারা নবীর হতা মানে, নবীর হতা মানে ইয়ত আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যারা অনুসরণ অনুকরণ গরে, ইতারারে আল্লায় নবী অলর ফোঁয়ারে, সিদ্দিক অলর ফোঁয়ারে, শহীদ অলর ফোঁয়ারে, নেককার অলর ফোঁয়ারে আল্লায় জন্নত দান গরিবো। সুবহানাল্লাহ। নবী মানন মানে কি? ইবা কি উগ্গুয়া শব্দ নাকি কিছু হাম আছে? আঁই নবী মানি, ইবা উগ্গুয়া শব্দ নাকি এডে কিছু হাজ আছে? উগ্গুয়া আছে দে শব্দ মেহেনত, আর উগ্গুয়া আছে দে মোহাব্বত। আঁরার দেশত হইজ্জা চলে দে মোহাব্বত লই। ন? ন মাতর। ইন ইক্কা নাই দে হয়তো অনরা ন জানন। হদ্দে অমুকে অমুকরে মোহাব্বত গরে, ইতে হদ্দে ন গরে। এইল্লা হতা ন হয় নিয়া? তো আঁই হইদ্দে উয়া ইন লইয়েরে হইজ্জা ন গরি, এক্কা হাম গরো। মোহাব্বত শব্দ ইবার ফোঁয়ারে আরেগ্গুয়া শব্দ যোগ গরো, ইবা অইয়্যে দে মেহনত। ইবা কি? মেহনত শব্দ ইবা লেইতে অক্ষর যেদুগ্গুন, মোহাব্বত ইবা লেইতেও শব্দ এদুগ্গুন। কিন্তু বেশকম অইয়্যে দে, বার নিচদ্দির নুক্তাওয়া যদি উঅরে দিলে মেহনত, নুনর নুক্তাওয়া যদি নিচদি দিলে মোহাব্বত। তইলে মোহাব্বত হয় দে জিনিস ইয়ান শুধু ফুস্টারে প্রমাণ গইল্লে অইতো ন, মুখে হইলে অইতো নয়, এই মোহাব্বত প্রমাণ গরিবল্লা কিছু জিনিসর উঅর মেহনত গরা ফরিবো। ওয়া হতান বুঝাই জানিন নে? গুস্সা নয়, আল্লার ওয়াস্তে। হতান বুঝাই জানিন নে? মোহাব্বত জিনিস ইয়ান প্রমাণ অইবল্লাই হদিন হাম লইয়েরে মেহনত গরা ফরে। হাম্মিন কি? যিন লইয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পৃথিবীত মইধ্যে আগমন গরিগিয়ে, যিনরে সুন্নাহ হয়, যিনরে রসুলর আদর্শ হয়, যিনরে রসুলর সুন্নত হয়, ইন লইয়েরে যারা মেহনত গরে, বেগ্গুনত্তুন নবীর মুহাব্বত আছে, যারাত্তু নবীর মুহাব্বত আছে, নবীয়ে হদ্দে ইতারা জন্নতত যাইবো দে ডাইরেক্ট আমি নবীর ফোঁয়ারে। قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, যারা নাকি আমি নবীর মুহাব্বত ফাইতো চর, আঁই নবীরে মুহাব্বত গইত্তো মনে হর, যদি আমি নবীরে মুহাব্বত গইত্তো চ, তার আগদি হাম অইয়্যে দে, أحب سنتي, মুহাব্বত সহকারে আমি নবীর সুন্নত ফালন গর। মুহাব্বত সহকারে যদি আমি নবীর সুন্নত ফালন গরিগিয়ন দে অয়, রসুলে ফরমাদ্দে, فقد أحبني, তামাম পৃথিবীয়ে কি হর ইক্কে চাইবার সময় নাই। আমি নবী ঘোষণা দিলাম, যারা যারা মুহাব্বত সহকারে আমি নবীর সুন্নত ফালন গরে, বেগ্গুন আমি নবীরে মুহাব্বত গরে। ومن أحبني كان معي في الجنة। আর যারা যারা আমি নবীরে মুহাব্বত গরিবো, ইতারা আমি নবীর ফোঁয়ারে একসাথে জন্নতত থাইবো। সুবহানাল্লাহ। তইলে নবীর ফোঁয়ারে জন্নতত থাইবল্লাই যদি মনে চায়, হাম গরা ফরিবো দে এক্কান। ইয়ান কি? আঁর যে হনো এক্কান হাজত। এডে ওয়াবি, সুন্নি, হরা, দর, নরম, তিতে, মিডে, ফুয়ানা, দর, কেঁচা, বিজা, ইন বেগ্গিন বাদ দঅ। শুধু আঁত্তুন এক্কান হাম গরা ফরেদ্দে ইয়ান কি? আঁই যে হনো এক্কান হাজত, ইয়ত আঁর রসুলর আদর্শ কি? এক্কান হতা হই, আঁর রসুলর আদর্শ কি? আঁই ফোয়াল্লা বউ আনির, রসুলর আদর্শ কি? ঝি বিয়া দির, রসুলর আদর্শ কি? ব্যবসা গরির, রসুলর আদর্শ কি? ভাত্তুন খাইতে বইস্যি, রসুলর আদর্শ কি? পেশাবখানাত ঢুকির, রসুলর আদর্শ কি? বাথরুমত ঢুকির, রসুলর সুন্নত কি? এই যদি তুয়াই তুয়াইয়েরে দৈনন্দিন জীবনত এই আদর্শ ইন যদি আঁই লালন ফালন গরিত ফারি, ইন যদি আঁই মানিয়েরে চলিত ফারিগি দে অয়, তামাম দুনিয়ায়ে গেইল দগ্গই ইক্কা চাইবার সময় নাই। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে হদ্দে, যারা দৈনন্দিন জীবনত আমি নবীর সুন্নতর উঅর আমল গরে, فقد أحبني, উন বেগ্গুন আমি নবীরে মুহাব্বত গরে, আর যারা আমি নবীরে মুহাব্বত গরিবো, জন্নতত আমি নবীর ফোঁয়ারে থাইবো। তইলে নবীর ফোঁয়ারে জন্নতত যাইতে মনে হইলে, তইলে নবীর মুহাব্বত লাগিবো। কি লাগিবো? ন মাতো। নবীর মুহাব্বত লাগিবো। এহন নবীর মুহাব্বত আছে না নাই, ইয়ান মাফিবার মিটার কি? পোস্টার উফাদি। আমার এডে যদি যে হনো কিয়ার নাম এক্কান লেইরে কম্পিউটারত্তুন আশেকে রসুল লেই দিলে আশেকে রসুল অইবো নাকি? ইনল্লা কিছু হাম গরা ন ফরিবো? কিরে বা? হাম গরা ন ফরিবো? নবীর মুহাব্বত ইয়ান বুঝিবেন কেনে অনে? মাফিবার থার্মোমিটার কি? মুহাব্বত আছে না নাই ইয়ান বুঝিবেন কেনে? তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইয়ান বুঝিবাল্লা উগ্গা মিটার দিয়ে। ও তোঁয়ারা তোঁয়ারা হইজ্জা ন গরি গিয়ো। আঁই উগ্গা মিটার দিতে, ইবা লাগাই চাইবা। ইবা কি? হদ্দে সুন্নতর মিটার। যিবা নবীর মুহাব্বতর দাবিদার, তুঁই আগদি ইবারে চঅ। ইবার মাথা অইতে ঠেং ফইজ্জন্ত নবীর আদর্শ আছে না? হদ্দে আছে। বিয়া শাদি আছে। উডক বৈডক আছে। চাল চলন, এডেও নবীর আদর্শ আছে। সব ডিপার্টমেন্টত ইবা যদি নবীর আদর্শরে প্রাধান্য দিয়ে দে অয়, এবার কিয়ে লেহক গই, ন লেহক গই, ন লার, রসুলে হদ্দে ইবা আঁর প্রকৃত আশেক। ইবা আঁর প্রকৃত আশেক। নবীর মুহাব্বত যদি ন থাহে, ইমানও পরিপূর্ণ ন অইবো। হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, অতক্কন ফইজ্জন্ত পূর্ণাঙ্গ ইমানদার বনিত ন ফারিবা, যেতক্কন ফইজ্জন্ত আমি নবীর মুহাব্বত তোঁয়ার অন্তরর মইধ্যে, আমি নবীর মুহাব্বত তোঁয়ার বাফত্তুনও বারা বেশ ন থাহিবো, ফোয়াত্তুনও বারা বেশ ন তাহিবো, দলত্তুনও বারা বেশ ন তাহিবো, নেতাত্তুনও বারা বেশ ন তাহিবো, নেত্রীত্তুনও বারা বেশ ন তাহিবো। এমনকি তামাম পৃথিবীর সব কিছুর চাইতে আমি নবীর মহব্বত যদি অন্তরর মইধ্যে বেশি ন তাহে, لا يؤمن أحدكم, তোঁয়ারার ভিতর হনকিয়ায় পরিপূর্ণ ইমানদার বনিত ন ফারিবা। পরিপূর্ণ ইমানদার বনিবল্লাই আল্লার নবীর মহব্বত ইয়ান অইয়্যে দে 1 নম্বরত শর্ত। সুবহানাল্লাহ। নবীর মহব্বত ইয়ান অইয়্যে দে শর্তে আউয়াল। নবীর মহব্বত ইয়ান অইয়্যে দে প্রথম শর্ত। কিয়ল্লাই? ইমানর মইধ্যে পরিপূর্ণতা আইবল্লাই। ইমানর মইধ্যে কি আইবল্লাই? পরিপূর্ণতা আইবল্লাই। তাল্লাই মুসলমান ভাই বন্ধু অল, যারাত্তু নবীর মহব্বত আছে, ইতারার চাল-চলন ভিন্ন, ইতারার হানা-ফিনা ইনও ভিন্ন, উডক-বইডক, ইতারার সকাল বিকাল, ইতারার দৈনন্দিন জীবন, বিবাহ শাদী, এবাদত, মুআমালাত, মুআশারাত, ইন বেগ্গিনর মইধ্যে উগ্গা ভিন্নতা আই যাইবো, মন মতো ন চলে। যারা প্রকৃত নবীরে মহব্বত গরে, ইতারা নবীর শহর মদিনারেও মহব্বত গরে, নবীর ভাষা আরবিরেও মহব্বত গরে, নবীর রাহি গেইয়্যে দে আমানত সাহাবায়ে কেরাম অলরেও মহব্বত গরে। আল্লার নবীর ভালোবাসা, আল্লার নবীর মহব্বত ইয়ান আছে নে নাই বুঝা যাইবো দে। ইবায় নবীর নাম ফুননর সাথে সাথে ইবার দিল ইয়ান নরম অই যাইবোই। নবীর রওজায়ে পাকত যনর সাথে সাথে ইবার দিল ইয়ান নরম অই যাইবোই। ইবা নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভাষা আরবি দেহনর সাথে সাথে ইবার দিলর মইধ্যে আন্তরিকতা সৃষ্টি অইবো। নবীর ভাষা আরবি ফরইন্যা যদি হনো আলেম ছাত্র দেইলে সাথে সাথে ইবা নরম অই যাইবোই, আন্তরিকতার সহিত ইতারাল্লা আচরণ গরিবো। যারা নবীরে মহব্বত গরে, নবীর সাহাবায়ে কেরামর নাম ফুননর সাথে সাথে রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু অইবো। যারা নবীরে মহব্বত গরে, নবীর রাহি গেইয়্যে দে এই আমানত, এই দ্বীনর আমানত ইনরে যথাযথভাবে ফালন গরে। এতাল্লাই নবীর মহব্বত যিয়ান আছে, ইয়ান যদি সমাজত বাস্তবায়ন অই যায়, সমস্ত ডিপার্টমেন্টর মইধ্যে নবীর আদর্শ বাস্তবায়ন অই যাইবো। নবীর মহব্বত যদি সমাজর প্রত্যেকটা ডিপার্টমেন্টত বাস্তবায়ন অই যায়, সমস্ত ডিপার্টমেন্ট বেগ্গিন নবীর আদর্শ মতো চলিবো। কিয়া? মহব্বত মানি অইয়্যে দে নবীর আদর্শ বাস্তবায়ন গরন। সুবহানাল্লাহ। যারা নবীরে মহব্বত গরে, ইতারা নবীর নাম ফুনিলে দিল নরম অই যাগই। শুধু দিল নরম অয় দে নয়, অনেক আল্লার বন্দা আছে দে, নবীর নাম ফুননর সাথে সাথে চোগর ফানি আই যাগই। কিছুদিন আগে অনরা দেইক্কন, ইন্টারনেটর মইধ্যে জিনিস ইয়ান দেহা গেইয়্যে, অনলাইনত দেহা গেইয়্যে, আফ্রিকার উগ্গা হালা মানুষ, একজন হালা যুবক, একেবারে হালা সুজিক্কা, এইল্যা উগ্গা হালা মানুষ, ইবার বাআদ্দি যেইল্যা হালা, আঁত্তুন লাগেদ্দে ভিতরে তার চাইতেও বেশি সুন্দর। এই কিছুদিন আগে অনলাইনর মইধ্যে আইস্যে, ইবায় রসুলর রওজায়ে পাকত যাইয়েরে, আল্লার নবীর রওজায়ে পাক উজু, সবুজ গুম্বিদ উজু, অনেক দূরত্ব তাই দুই নয়নে, দুই চোগে এমন মহব্বতর দৃষ্টান্ত, এমন মহব্বতর নজর দৃষ্টি দিয়ে দে, চোগদি জার জার ফানি বাইর অর, কিছু ন হঅর, শুধু চাই চাইয়েরে হাঁদের দে। এই দৃশ্য ইয়ানে তামাম পৃথিবীর মানুষ অলরে হাঁদাইয়ে। হদে একজন যদি সঠিকভাবে হাঁদইন্যা অয়, একজনর হাঁদানিয়ে তামাম পৃথিবীরে হাঁদাইত্তারে। جلوں گا، جلاؤں گا، یکسر جہاں کو، زمیں کو، زماں کو، مکیں کو، مکاں کو۔ একজনে যদি সত্যিকার অর্থে হাঁইন্দে দে অয়, একজনর হাঁদানিয়ে তামাম পৃথিবীরে হাঁদাইত্তারে। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহি আলাইহি, ইবায় যেত্তে একজনে হাঁইন্দে, ইবার হাঁদানিয়ে এই তামাম পৃথিবীত হাঁদানি ছড়াই গেইয়ে। ইবাত্তুন ট্রান্সফার অইয়েরে আইস্যে দে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির হাছে, রশিদ আহমদ গঙ্গুহিত্তুন হাঁদানি ট্রান্সফার অইয়েরে আইস্যে দে হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাইহির হাছে, মৌলানা জমির উদ্দিন সাবত্তুন হাঁদানি ট্রান্সফার অইয়েরে আইস্যে দে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির হাছে, মুফতি আজিজুল হক সাবত্তুন হাঁদানি ট্রান্সফার অইয়ে দে বশরনগরর মৌলানা মফজল আহমদ সাব সাবর হাছে, মুফতি আজিজুল হক সাবত্তুন হাঁদানি ট্রান্সফার অইয়্যে দে সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাইহির হাছে, মুফতি আজিজুল হক সাবত্তুন হাঁদানি ট্রান্সফার অইয়্যে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহির হাছে, মুফতি আজিজুল হক সাবত্তুন হাঁদানি ট্রান্সফার অইয়্যে হারুন বাবুনগরী রহমতুল্লাহ আলাইহির হাছে, মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহিত্তুন হাঁদানি ট্রান্সফার অইয়েরে তামাম পৃথিবীরে এহনো ফইয্যন্ত হাঁদাদ্দে, جلوں گا جلاؤں گا یکسر جہاں کو، زمیں کو زماں کو، مکیں کو مکاں کو۔ ওই আফ্রিকার হালা যুবক একজনে হাইন্দে, অন্তরত্তুন যেত্তে হাইন্দে, আল্লার পয়গাম্বরর মুহাব্বত লইয়েরে যেত্তে হাইন্দে, এই একজনর হাঁদানিয়ে হাজার হাজার নয়, লক্ষ লক্ষ যুবকরে হাঁদাইয়্যে। কিয়া হাঁদাইয়্যে দে? অন্তরর মইধ্যে নবীর মুহাব্বত আছে দে। যারার অন্তরত নবীর মুহাব্বত আছে, নবীর রওজায়ে পাকত গেলে, মদিনাতুল মুনাওয়ারাত গেলে, ঘুরি ঘুরি বারবার এডে তাই যাইতই চায়, বারবার এক গজা চাই চাই দে, সবুজ গুম্বিদ উজু চাই চাইয়েরে চোগর ফানি ফেলাই দে, সুবহানাল্লাহ। کی بود یا رب که رو در یثرب و بطحا کنم، کی بود یا رب که رو در یثرب و بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گه به باب جبرائیل از شوق واویلا کنم۔ যারা আল্লার পয়গাম্বররে মুহাব্বত গরে, নবীর শহর মদিনা শরীফরেও কি গরে? ও তোঁয়ারা আঁর, অনরা আঁর হতা ন বুঝন? এডে আমি তুমি অইবাং সুতরাং ন হইত্তো, এক্কা মাইত্তো না। যারা নবীরে মুহাব্বত গরে, নবীর শহর মদিনা শরীফরেও, ইতারা শুধু মদিনা ন হয়, মদিনা শরীফ হয়। হতান বেশ কম অইবো। ইতারা কি হয় দে? ইমামে মালেক রহমতুল্লাহি আলাইহি আল্লার পয়গাম্বরর এমন আশেক, মদিনাতুল মুনাওয়ারার মইধ্যে যাইয়েরে এমন ভাবে নিজরে আবদ্ধ গরি ফেলাইয়্যে, এত্তুন আর বাইর নয়। কিয়া? ইবা বাড়িত্তুন বাইর অইবার সতি প্রতিজ্ঞা গরি বাইর অইয়্যে দে, ও আল্লাহ, আঁই বাইর অইয়েরে যাইরগই, আঁর মউত্তান মদিনা শরীফর শহরত অয় ফান, মদিনাতুল মুনাওয়ারার মইধ্যে আমার মৃত্যুয়ান অয় ফান। এন হইয়েরে ইমামে মালেক বাড়িত্তুন গেইয়্যে দে মদিনা শরীফত, মদিনা শরীফত্তুন বলে বাইর নয়, হনোদিন হনো মিক্কা ন যায়। শাগরিদে অলে হদ্দে, হুজুর, অনে হনো মিক্কা ন যন কা, এক্কা বার মিক্কা বেড়াই তেড়াই ন ফারন নে? ইমামে মালেক রহমতুল্লাহি আলাইহি হদ্দে, ইন তোরা বুঝদি নয়, ইন তোরা ন বুঝিবি। আঁই মদিনা শরীফত্তুন বাইরে ন যাই দে কিয়ল্লাই? আতিক্কে যনর সাথে সাথে যদি আমার মৃত্যু অই যাগই, আঁর আশা তো ন ফুরাইবো। এতাল্লাই আঁই এই মদিনা শহর ইয়ানত্তুন বাইরে ন যাই। ইবা এডে ভিতরে সব সময়, এত্তুন ন নেলে। কিয়া? এডে রওজায়ে পাকর মইধ্যে হন আছে? ন মাতো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হডে? এডে? হদ্দে হুজুর, ইন বেগ্গিন গম লাগে, নবীরে মরা হদ্দে ইয়ান গম ন লাগে। ইন বেগ্গিন ঠিক আছে, কিন্তু তোঁয়ারা নবীরে মরা কা হঅ? নাউজুবিল্লাহ। এই নাউজুবিল্লাহ হঅ। ওয়াল্লাহি, খোদার কসম, একবার নয়, দুইবার নয়, শতবার কসম, আঁরা নবীরে মরা ন হইর, আঁরার নবী জিন্দা নবী। হঅ। হায়াতুন নবী। আঁরার নবী জিন্দা না মৃত? জীবিত নাকি মৃত? বেগ্গুনে ন হদ্দে, এডে ওয়াবি আছে না হনো? এডে ওয়াবি আছে না? হঅ, আঁরার নবী মৃত নাকি জীবিত? আঁরার নবী জীবিত। রওজায়ে পাকর মইধ্যে সশরীরে আঁরার নবী জিন্দা নবী, হায়াতুন নবী। তার প্রমাণ কি? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من زار عند قبري سمعته، ومن صلى علي ناعيا أبلغته، أو كما قال عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, যারা টিঁয়া হরচ গরি, ফুইসা হরচ গরি, ভিসা বানাই, পাসপোর্ট রেডি গরি, 6 ঘন্টা বিমানত চড়ি, বাঁশখালীত্তুন, কাথারিয়াত্তুন, বাংলাদেশত্তুন, বিভিন্ন অঞ্চলত্তুন, এদিগ্গিন হষ্ট গরি, আমি নবীর রওজায়ে পাকর সামনে আইয়েরে থিয়াই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া শাফিআল মুজনিবিন। এন হইয়েরে যারা আমি নবীরে সালাতু সালাম দিবা, সামিতুহু, আমি নবী নিজর হানে ফুনি, মরা দে ফুনেদ্দে নাকি জীবিত দে? তারা নবীরে মরা হইয়্যে বুলি হই এতদিন মাইনষরে মিছা হতা হইয়্যে দে, ইনর গুনার বাগি হনে লইবো? আল্লাহ, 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 আঁরার ভাই অলরে মাফ গরি দঅ। এ হতা আর ন হইয়্যো, আক্কল ইন আর ন হইয়্যো, সাধারণ মাইনষরে ইন আর ন হইয়্যো। আঁরা হইদ্দে নবী জীবিত, নবী হায়াতুন নবী। সুবহানাল্লাহ। তইলে আল্লার পয়গম্বরে হঅদ্দে, ও আঁর উম্মত, এদ্দুর দূরত্তুন ফইসা হরচ গরি, টিঁয়া হরচ গরি, সময় হরচ গরি, বিমানত চড়ি, আমি নবীর রওজায়ে পাকর সামনে আইয়েরে তুঁই যেঁত্তে সালাম দিলা, সামিতুহু, নিজর হানে ফুনিলাম, এডে থাইয়েরে দিলে কেন অইবো? ওয়ামান সাল্লা আলাইয়া নাইয়ান, হনকিয়া যদি কাথারিয়া বাজারত্তুন আমি নবীর উঅর দরুদ ফরিগিয়ে সালাম ফোঁছাইয়্যে, আল্লারও নির্দিষ্ট হদুন ফেরেশতা আছে বলে, আঁর হতা নয়, আল্লার পয়গাম্বরে হঅদ্দে, আল্লারও নির্দিষ্ট কিছু ফেরেশতা আছে, ইতারার হাম কি? সাইয়াহিনা ফিল আরদি, ইতারা জমিনত বিচরণ গরে, ইউবাল্লিগুনি মিন উম্মতি আসসালাম, ইতারা অইয়্যে দে আঁর হনো উম্মত যদি অনেক দূর দূরান্তত্তুন আমি নবীর উঅর দরুদ ফরিগে সালাম ফোঁছাইয়্যে, ফেরেশতা অলে দরুদ ফরিগে দে ইবার নাম, বাফর নাম, ফরিগে দে ইয়ানর জাগার নাম সহ লিস্টি গরি ফেরেশতা অলে বেগ্গিন জমা রাহে। প্রতি সোমবার এবং বৃহস্পতিবারে লিস্টি বেগ্গিন লই যাই, হায়াতুন নবী, জিন্দা নবীর রওজায়ে পাকত যাই, ফেরেশতা অলে লিস্টি বেগ্গিন জমা দে। সুবহানাল্লাহ। হর কে বাশদ আমেলে সল্লু মুদাম, আতশে দোজখ শওয়াদ বর ওয়াই হারাম। খুদ খুদা কহতা হ্যায় সল্লু, ফির ভি আনতুম গাফিলুন। খুদ খুদা কহতা হ্যায় সল্লু, ফির ভি আনতুম গাফিলুন। মোমেনো ওয়াজিব হ্যায় তুম পর, ইফআলু মা তুমারুন। তইলে আল্লার পয়গাম্বর রওজায়ে পাকত জীবিত নাকি মৃত? এই যে বেগ্গুনে ন হয়। ওয়াবি কে থাকতে না যে? আঁরার নবী রওজায়ে পাকত জীবিত না মৃত? এতাল্লাই হনকিয়ে যদি রওজায়ে পাকত মইধ্যে যাইয়েরে, আল্লার নবীর রওজায়ে পাকত যাইয়েরে যদি হনকিয়ে উচ্চ আওয়াজে হতা হয়, ইক্কে ইক্কে বিলবিলাই, ভিডিও কল দি দি মিছা হতা হয়, আঁশাআঁশি গরে, হঅদ্দে নবীর জীবদ্দশায় নবীর বৈঠকত থাইয়েরে নবীর লাই বেয়াদবি গরনর যে অর্থ, নবীর রওজায়ে পাকত যাইয়েরে এই সমস্ত আচরণ ইন গরন মানি সরাসরি নবীর লাই বেয়াদবি গরন। এডে যাই বউত মানুষ আছে দে। এনেন গরে, এনেন গরে। ইতে রওজায়ে পাকত। এডে ভিডিও কলত হঅদ্দে হুজুর, হঅদ্দে আঁই দোয়ানত। রওজার সামনে। দেখিও নি? আহা। বিলবিলের দূরের ইক্কে তুই কে? না, জাগা ইয়ানর এমন দাম, জাগা ইয়ানর এমন দাম, ও ভাইয়ল, আল্লার পয়গম্বরর রওজায়ে পাকর দাম হদ্দুর? হঅদ্দে আরশে আজিমত্তুন বারা আল্লার পয়গম্বরর রওজায়ে পাকর দাম বেশি, সুবহানাল্লাহ। পাকিজাতর আজ আরশে বরি জন্নতে ফেরদৌস, পাকিজাতর আজ আরশে বরি জন্নতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আই জায়েরে বাইতে নববী ইয়াদ রহে ইয়ে, বে-জাবেতা ইয়াঁ জুনবিশে লব বে-আদবি হ্যায়। আহিস্তা কদম, আহিস্তা কদম, نیچی نگہ پست ہو آواز، خوابیدہ یہاں روحِ رسولِ عربی ہے، خوابیدہ یہاں روحِ رسولِ عربی ہے۔ হদ্দে ও যারারে আল্লায় এই জাগা ইয়ানর মইধ্যে লই যাই, রওজায়ে পাকর মইধ্যে লই যাই, হবরদার, বেশি জুরে ন আঁডিবা এডে, হবরদার, ইক্কে ইক্কে ন বিলবিলিবা, চিয়ারা চোগের মিক্কে রাইবা, বেশি উচ্চ আওয়াজে হতা ন হইবা। কিয়ল্লাই? রওজায়ে পাকত আল্লার নবী সশরীরে জিন্দা, এডে হরকাত সাকানাত লড়াচড়াত যদি বেয়াচরম অইলে, ডাইরেক্ট নবীল্লাই বেয়াদবি গরানি অইবো, ইমান হারানোর আশঙ্কা আছে। এতল্লাই ইমান বাঁচাবল্লাই অইলেও রওজায়ে পাকর আদব রক্ষা গরিবা। সুবহানাল্লাহ। ইমামে মালেক রহমতুল্লাহ আলাইহি মদিনা শরীফত্তু বাইর ন অয়। কিন্তু উগ্গুয়া মানুষ এক জাগাত হতদিন তাহিবার এক্কান দিলর চাহিদা নাই নি? একদিন রাতিয়া বলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নত দেইক্যে ইমাম মালেক। তো স্বপ্নর মইধ্যে ইমাম মালেক সাবে আল্লার রসুলত্তুন ফুছার লদ্দে, "হুজুর, আঁই আর হদিন বাইচ্চুম? আঁই আর হদিন বাইচ্চুম?" কিয়া? মাসানিক বাঁচিলে তইলে এক্কা ঘুরি ঘারি আইবো। সাপ্তাহানিক বাঁচিলেও এক্কা বার মিক্কাত্তু ঘুরি ঘারি আইত ফারিবো। ইমামে মালেক রহমতুল্লাহি আলাইহি স্বপ্নর মইধ্যে আল্লার পয়গাম্বরত্তুন ফুছার লদ্দে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আর হতদিন বাইচ্চুম?" আল্লার পয়গাম্বর এনগরি ফাঁচ্চো অঁল দেহাইয়ে, স্বপ্ন ভাঁঙি গিয়ই, ঘুম ভাঁঙি গিয়ই, ফাঁচ্চো অঁল। হ্যাঁ, ফাঁচ্চো অঁল মানে কি? 5 বছর? 5 মাস? 5 দিন? 5 সাপ্তা? 5 ঘন্টা? শুধু ফাঁচ্চো অঁল দেহাইয়েরে, এদ্দুর স্বপ্ন ভাঁঙি গিয়ই। এন ইমাম মালেক সাবে হদ্দে, ফইলা ফুছার ন লইলাম দে ডইল্লা গম আছিল, ফুছার লইয়েরে তো ডর আরো বাড়ি গিয়ে। যদি 5 ঘন্টা অই যায়, তইলে তো অই আছে। 5 দিন অইলেও এক্কা গুছাই আছে লওয়া ফরিবো। কিন্তু বুঝত ন আইয়ের ফাঁচ্চো অঁল মানে কি? খাদেমরে ডাইয়েরে হদ্দে, "এই, কে? তুই যাইয়েরে এই যুগর সবচেয়ে বড় স্বপ্নর ব্যাখ্যাদাতা আছিল দে রইসুল মুআব্বিরিন ইমাম ইবনে সিরিন রহমতুল্লাহ আলাইহি। ইবনে সিরিনর হাছে যাই, তুই এক্কান স্বপ্ন দেইক্যোস বুলি হইস, অথবা এনে উগ্গুয়া আল্লার বান্দা যা, উগ্গুয়া সাধারণ মাইনষে দেইক্যে বুলি হইস।" মানে আল্লার রসুলত্তুন ফুছার লইয়ে দে স্বপ্নত, আঁই আর হদিন বাইচ্চুম, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবারে ফাঁচ্চো অঁল দেহাইয়ে। ফাঁচ্চো অঁল মানে কি? 5 বছর নে 5 মাস নাকি 5 ঘন্টা 5 দিন, ইয়ান এক্কা ফুছার লইয়ে। ইমাম মালেক সাবর খাদেম ইবনে সিরিনর হাছে গিয়ে। যাইয়েরে হদ্দে, "হুজুর, উগ্গুয়া মাইনষে এক্কান স্বপ্ন দেইক্যে দে, ইয়ানর ব্যাখ্যান হঅ।" হদ্দে, "কি স্বপ্ন?" হদ্দে, মানুষ উগ্গুয়া রাতিয়া ঘুমর মইধ্যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্ন দেইক্যে, স্বপ্নর মইধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লদ্দে ইবা হদিন বাঁচিবো। তো ইবারে আল্লার রসুলে ফাঁচ্চো অঁল দেহাইয়ে। হদ্দে ইবা হন মানুষ? হদ্দে উগ্গুয়া সাধারণ মানুষ। হদ্দে এই স্বপ্ন ইয়ান সাধারণ মাইনষে ন দেইবো, হনে দেইক্যে হঅ। ইতে হদ্দে ন, সাধারণ মাইনষে দেইক্যে দে, ওডা ব্যাখ্যা নাই যা। যেতন নাম ন হবি, এতন ব্যাখ্যা হইতাম ন। আগিয়ে, আইয়েরে ইমাম মালেক সাবরে ডাইক্যে। ইমাম মালেক সাব হদ্দে, ব্যাখ্যা হইয়ে না? হদ্দে ন হঅর। কিয়া? হদ্দে হনে দেইক্যে নাম হইতে হইয়ে, ইয়ান বলে সাধারণ মাইনষে দেহে দে স্বপ্ন ন। সয়া, লুকাই রাহেদ্দে নিজরে। আঁই তো উফাদি দিতে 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 ফুরা সেন্টার ফেলাই গিয়ে গই, মৌলইর নাম ন আইয়ে। ন? হনে আইয়ের আর মাইনষে ঠার ন ফার। ফুরা এদিন উফাদি অইলে হনে আইয়ের তো হদ্দে আঁই ন উনি। এডে শুধু উফাদি হইয়ে দে। আর ইমাম মালেক সাবে এতর এক্কান স্বপ্ন দেইয়েরে নিজর নাম্মান ন হইতে হদ্দে মাইনষে জানি ফেলাইবো বুলি। দেইক্যো নি? মানুষ বেশ কম আছে। ইমামে মালেক রহমতুল্লাহ আলাইহি হদ্দে, আঁই দেইক্যি বুলি হইস যা, নাম হইস, নাম হঅন ছাড়া যেত্তে কিনর, স্বপ্নর ব্যাখ্যা ন দের, আঁই দেইক্যি বুলি হইস। ইমাম ইবনে সিরিনর হাছে আবার আইস্যে। হদ্দে হুজুর, স্বপ্ন আঁর হুজুরে দেইক্যে দে, ইমাম মালেক। ও, ঠিক আছে। ইয়ান ইমাম মালেকে দেহে দে স্বপ্ন, তুই ন দেইবি। তুই কেনে দেইবি? হদ্দে ফাঁচ্চো অঁল দেহাইয়ে মানে ফাঁচকান বিষয়ে একমাত্র জানে দে আল্লায়, ইক্কে ইঙ্গিত দিয়ে দে আল্লার রসুল। ফাঁচ বিষয়র এলম কেবলমাত্র আছে দে হাত্তুন? আল্লাত্তুন। কি কি? إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير। এই ফাঁচকান বিষয় কেবলমাত্র জানে দে হনে? 1 নম্বর, কিয়ামত হঁত্তে অইবো জানে দে হনে? 2 নম্বর, বিষ্টি হঁত্তে অইবো জানে দে হনে? আবহাওয়া অফিসে ন জানে? হদ্দে আবহাওয়া অফিসত্তু ফুছার লইয়ো চাই, ইয়া এবার ঝড় দিবো না, হদ্দে ইদ্দে মাসত দিত্তারে। হ তারিখ, হতঅনত্তু হতঅন দিবো দে। হদ্দে ইয়ান ন জানি, তুই কি জানস যে ওডা ফাড়াইয়ে? আদ্দান জানিয়েরে গোডা জানইন্যা কোয়া লাগতো না? কি জানস যে তুই? আচ্ছা, হ চাই, এবার যিন ঝড় দিবো, ইনর দ্বারায় ধান টান কেন অইবো, খেত ফসল কেন অইবো, গুলা তুলা কেন ধরিবো? ন জানি। বইন্যা টইন্যা অইবো না হনো? ইয়ানও ন জানি। তুই কি জানস যে ওডা? وينزل الغيث, পরিপূর্ণভাবে জানে দে হনে? ويعلم ما في الأرحام, মার গর্ভত আছে দে ইন পরিপূর্ণভাবে জানে দে হনে? আল্ট্রাসাউন্ডত জানে নে ন জানে? ন জানে? তা আল্ট্রাসাউন্ডর দ্বারায়ও জানিলে, আল্লায়ও জানিলে, ইন্দি আল্লাহ হদ্দে আঁই বাদে কিয়াই ন জানে, আর বিজ্ঞানী অলে হদ্দে আঁরাও জানি। ন জানে? দি খুশি মনে মনে, নাম রাইলি। আঁই মরতফুয়া, তুই কেনে জানস? কম্পিউটারত উঠি। কেনে? আচ্ছা, কম্পিউটারত এক্কা গরি ফুছার ল চাই। মরতফুয়া অইবো বুলি হদ্দে ফুয়া ইবা হদিন বাঁচিবো? হদ্দে ন উডিবো। হডে হাইবো? ন উডিবো। বিয়া হত্তু গরিবো? ন উডিবো। হন্দল গরিবো? ন উডিবো। দেশত থাইবো নে দেই যাইবো গই? ন গরিবো। ইন বেগ্গিন হনদিন কম্পিউটারত উডিবো নে হ চাই? তো জানে দে কি? একমাত্র জানে দে আল্লায়। অ বন্দা, তুঁই শুধুমাত্র ইবা মাইয়াফুয়া অইবো, মরতফুয়া অইবো, ইয়ান জানিলে ন অইবো। আমি আল্লায় জানি দে, ইবা দুনিয়ার মইধ্যে যাইয়েরে মা বাফর হতা মানইন্যা অইবো, নাকি নাফরমান অইবো, ইবা দুনিয়ার মইধ্যে হতদিন বাঁচিবো, হবার অসুখ অইবো, হন ডাক্তরে চিকিৎসা গরিবো, হন জাগাত্তুন বিয়া গরিবো, হতদিন বাঁচিবো, স্বয়ংসম্পূর্ণভাবে ইন বেগ্গিন first to last, শুরু অইতে শেষ পর্যন্ত কেবলমাত্র জানে দে হনে? বড় গরি হ চাই। ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا। আগামী হালিয়া অনে কি গরিবেন, ইয়ান জানে দে হনে? কেবলমাত্র কি? তোরা কি জানাই কি কি? আরে কি তোরা কে বুঝলি? নিয়ম অইলদে দে, ইমাম সাব হুজুরে হাতা সুজা গইত্তে হইলে সুজা আছে দে তো ব্যায়াম অই যাইবো। ইয়ান একজনে হইলে ন, বেগ্গুনে কি চাইতে হয় না? ওয়া, আগামী হালিয়া অনে কি গরিবেন? ইয়ান অনে জানন না? কি? টেলিফোন গরি হই ফেলাইয়ে দে না? হ্যালো? ওডা, আঁই হালিয়া 10টা বাজে দোয়ান খুইল্লাম, বুঝছস না? তুই 10টা বাজে হামাহাই রিয়াজউদ্দিন বাজার আইস, আঁর লয় দেহা গরিস। ঠিক আছে না? ঠিক আছে। মোবাইল হাডি দি। 10টা বাজে তুই রিয়াজউদ্দিন বাজার যাই আবার টেলিফোন গরিবি সদররে। সদর সাব, আঁই আইস্যি, অনে হডে? হদ্দে আঁই তো কসবা বাজার। হ্যাঁ, কসবা বাজার? তুই 10টা বাজে এডে আইবার হতা ন নে? হদ্দে এডে আঁই তল্লা টেলিফোন গরনর ফরে 3-4 ঘন্টা বাদে আঁর তালই উগ্গা মরি গিয়ে। ইবার জানাজা ফরিবল্লা আইস্যি দে, তো হদ্দে আঁরে হালিয়া ন হদ্দে, তাঁরা হই মরি গিয়ে না। না, হইতে মরিবি দিয়া। وما تدري نفس ماذا تكسب غدا। অ বন্দা, হালিয়া তুঁই কি গরিবা ইয়ান তুঁই ন জানো। তুঁয়ার প্ল্যানত আছে দে তুঁই শহরত যাইবা। আল্লাহ হদ্দে নয়, তত্তুন কক্সবাজার যা ফরিবো। বন্দার গান অইবো না আল্লাহর গান অইবো দে? আল্লাহর গান অইবো দে। এতল্লা হদ্দে তুঁই আগামী হালিয়া কি গরিবা, ইয়ানও জানে দে হনে? وما تدري نفس بأي أرض تموت। অ বন্দা, হন জাগাত মৃত্যুবরণ গরিবা হনকিয়াই ন জানে, কেবলমাত্র জানে দে হনে? তইলে এই ফাঁচকান বিষয় 1 নম্বর কিয়ামত হত্তে অইবো, 2 নম্বর বৃষ্টি সম্পর্কে পরিপূর্ণ তথ্য, 3 নম্বর মার গর্ভত আছে দে সন্তান ইবা সম্পর্কে পরিপূর্ণ তথ্য, 4 নম্বরত আগামী হালিয়া অনে কি গরিবান, 5 নম্বরর মইধ্যে অনে হন জাগাত মৃত্যুবরণ গরিবান, ইন বেগ্গিন দুনিয়াত হনকিয়ায় ন জানে, কেবলমাত্র জানে দে হনে? বড় গরি হঅ যায়। এতাল্লাই ইমামে মালেক রহমতুল্লাহি আলাইহি স্বপ্ন ইয়ানর ব্যাখ্যা ফঅনর ফর অইতে আর বলে মদিনা শরীফত্তুন বাইর ন অয়, এক গজা মদিনা শরীফর ভিতরে অবস্থান গরের। কিয়ল্লা হঅ চাই? হার মুহাব্বত আছে দে? নবীর মুহাব্বত আছে দে। নবীর মুহাব্বত তাইলে নবীর শহরর মুহাব্বত তাহে, নবীর মুহাব্বত তাইলে নবীর ভাষার মুহাব্বত তাহে, নবীর মুহাব্বত তাইলে নবীর সাহাবায়ে কেরামর মুহাব্বত তাহে। এতাল্লাই মদিনাতুল মুনাওয়ারা ইয়ানল্লাই আলাদা মুহাব্বত আছে। হারাত্তুন? যারাত্তুন নবীর মুহাব্বত আছে তারাত্তুন। সুবহানাল্লাহ। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি হিন্দুস্তানর বড় আলেম, বড় আশেকে রসুল। এক সারিতে হজত্তুন আইয়েরে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহিরে হদুন খেজুর দিয়ে। খেজুর দিবার সমত হইয়ে দে, হদ্দে হুজুর, আঁই অনল্লাই আইন্নি দে মদিনা শরীফত্তুন। মদিনা শরীফর খেজুর। এন হইয়েরে খেজুর দিয়ে দে। হারে? রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি। গুঙ্গাইয়ে ন হইয়ে, আক্কল। হত বড় আশেকে রসুল দেখিয়ে দে। শুধু হইয়ে দে এদ্দুরিয়া, আঁই অনল্লাই মদিনা শরীফত্তুন খেজুর আইন্নি, শুধু এদ্দুর হইয়ে দে। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, ইবা হত বড় আশেকে রসুল চাইয়া, হদ্দে খেজুরুন হাইয়েরে দানা যিবা আছে, খেজুরর বিচি দানা, ইবা বলে আর মেডিত ন ফেলার। উন বেগ্গুন উগ্গা উগ্গা গরি বালুশর তলে জমা গরের। যেদিন খেজুর হাইয়া শেষ অইয়ে, হাদেমরে ডাহিয়েরে হদ্দে, ও হাদেম, ইক্কা এই খেজুরগুন ল, উনরে সুন্দর গরি রইদর মইধ্যে ফুয়াবি, ফুয়াইয়েরে ফাত্তর দিয়েরে উন বেগ্গুনরে ফিছি ফেলাবি, ফিছিয়েরে উগ্গা শিশাত ভরিয়েরে আনগই। হাদেমে হদ্দে, হুজুর কিয়ল্লাই? হদ্দে কিয়ল্লাই তরে কিয়ে ফেইয়ে, আঁই যেন হইর এন গরিবি দে না। হাদেমে হুজুরর হতা ধরি ওই খেজুরর দানা উন সুন্দর গরি ফুয়াইয়েরে উনরে আবার ফিছি শিশাত ভরিয়েরে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির হাঁছে আইন্নে। আননর ফরে মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি এত্তুন বলে শিশা উন লইয়েরে, শিশার গুড়ি ইন লইয়েরে চোগর মইধ্যে সুরমা হিসাবে ব্যবহার গরের। সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ শারিদে বলে ডাক মারের, হুজুর, দুনিয়ার মইধ্যে সুরমার অভাব অইয়ে দে নে? লক্ষ লক্ষ মুরিদ আছে, লক্ষ লক্ষ শারিদ আছে। অনে হইলে সুরমার ফাআর উদ্দো ফাটাই ন দিবো নে? খেজুরর বিচি হদুন গুড়ি গরি ফৌডার বানাই, উন দিয়েরে কা অনে সুরমা ব্যবহার গইত্তো লাইগ্গন? রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি হদ্দে, ও আমার হাদেম, ইন সাধারণ জাগার খেজুর নয়, আঁরে দিবার সতি হইয়ে দে, উন অইয়ে দে মদিনাতুল মুনাওয়ারার খেজুর, মদিনা শরীফর খেজুর, যেই শহরর মইধ্যে আমার নবীর স্থান, এই শহরর খেজুর উন হাইয়েরে দানা ইবা মেডিত কেনে ফেলাইয়ুম, মাইনষে ঠেঙে উড়িবো দে নয় নে? ইয়ান তো আমি রশিদ আহমদত্তুন বরদাস্ত ন অইবো, সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ এতাল্লাই নবীর মুহাব্বত ইয়ান যারাত্তুন আছে, নবীর শহরর মুহাব্বত তাআ ফরিবো, নবীর ভাষার মুহাব্বত তাআ ফরিবো, নবীর আদর্শরে মুহাব্বত সহকারে মানা ফরিবো। এই তিন্নান হাম যদি গরিগে দে অয়, ইবা অইয়ে দে এক নম্বরর নবীর আশেক, ইবারে হয় দে আশেকে রসুল। আর আশেকে রসুলর ঠিকানা অইয়ে দে নবীর ফোঁয়ারে একসাথে জান্নাতুল ফেরদৌস। সুবহানাল্লাহ। এতাল্লাই আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনে মজিদর মইধ্যে বয়ান ফরমার, ও আঁর উম্মত, আঁর বন্দা অল, ও আঁর বন্দা বান্দি অল, তোঁয়ারা যদি আমি আল্লাহর মুহাব্বত ফাইতো চঅ, এক্কান হাম গরো, ইয়ান অইয়ে দে জীবনর সর্বক্ষেত্রে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ এবং সুন্নতরে বাস্তবায়ন গরো। আল্লাহ হদ্দে, যারা যারা আমার নবীর সুন্নত অনুযায়ী জীবন যাপন গরে, আমি আল্লাহ স্বয়ং বন্দা উনরে মহব্বত গরি। সুবহানাল্লাহ। আচ্ছা, বন্দা যিবারে আল্লায় মহব্বত গরে, ইবাত্তু আর হনো ডর আছে না? 5 তারিখর আগে যারে প্রধানমন্ত্রী মহব্বত গরিয়ে, ইতে কিয়রে ডরাইয়ে না? ইয়া যগ্গই তগ্গই ইন ন লার। এনে ইতে এই অবস্থাত ইতাল্লা কিয়ে মাতিত্তে কি না? হ্যাঁ? নাকর মধ্যে মুশা যাইত্তে কি না? কিয়া? ইতে হর না, আঁরে হনে মহব্বত গরে ন চাবি। ইতে গাড়ি চালাইতে নম্বর ছাড়া। গাড়ি চালাইতে কি ছাড়া? নম্বর ছাড়া। পুলিশে সিঙ্গেল দিয়ে। সিঙ্গেল দিয়ার হদ্দে কি, "এই, তোমার নম্বর কই?" ইতে জেবত্তু নেলাইয়েরে কার্ড এক্কান দাহাইয়ে। কার্ড ইয়ান দাহাইয়ার পুলিশে উল্টাইতের আরো। "জি স্যার, জি স্যার, যান স্যার, যান স্যার, যান স্যার, জি স্যার, যান স্যার, জি স্যার," এন গরাতে। ডাহদি একজনে লুঙ্গি ফিন্দে দে ইতারে তিয়া গরাই রাইক্কে। ইতে নম্বর টম্বর বেগ্গিন আছে। ইতে হদ্দে, "স্যার, আঁত্তু নম্বরও ঠিক আছে, হাগজও ঠিক আছে, ট্যাক্স টোকেনও ঠিক আছে, ড্রাইভিং লাইসেন্সও ঠিক আছে, আঁরে কা তিয়া গরাই রাইলা, ইতে তো গাড়ি চলার দে ইয়ানর নম্বর দে না, ইতারে কা যাইতে দিলা?" হদ্দে তুই ন বুঝিবি, ইবা হন হইত্তার না, ইবা প্রধানমন্ত্রীর হালতো ভাইয়র, ফুতো ভাইয়র, দেড় চচর, বইনজিয়র, নাতির ঘরর, ভাইনা ঘরর ফুতি। দেইক্কো নি? হদ্দে এক্কা গরি ফথ ফাইয়ে দে ইয়ানল্লাই বুলি নম্বর ছাড়া গাড়ি লইয়েরে যিক্কে ইক্কে যারগই দে ন, সম্পর্ক হডিয়াল্লা আছে দে? উঅরল্লাই, উঅরে মানি আসমানর নিচে এরি, ক্ষমতা হিসাবে উঅরে। আর আল্লাহ হদ্দে, বন্দা, প্রধানমন্ত্রীল্লা সম্পর্ক তাইলে নম্বর ছাড়া যাইত ফারিবি দে, কিন্তু গাড়ি তো লাগিবো। আর আমি আল্লাহল্লাই যদি সম্পর্ক অইয়ে দে অই, গাড়ি তো ন লাইবো, বাতাসর মাধ্যমে ফার গরাই দিয়ুম। এডে কিন্তু গাড়ি ছাড়া যাইত ফারিবি, নম্বর ন তাইত ফারিবি, কিন্তু কিলা আইবো? আর আল্লাহল্লা যদি সম্পর্ক অইয়ে দে অই, মহব্বত অইয়ে দে অই, গাড়ি লাইবো না? ولسليمان الريح غدوها شهر ورواحها شهر। হদ্দে আল্লাহর পয়গম্বর সুলাইমান আলাইহিস সালাম, ইবাল্লা আল্লাহল্লাই মহব্বত আছে, এতাল্লা ইবা হনো মিক্কা যাইবার সতি গাড়ি, ঘোড়া, লঞ্চ, স্টিমার কিছু ন লাগে। বাতাসরে হইলে আঁরে এক্কা ফিলিস্তিন লই যাই দিও, বাতাসে উড়াইয়েরে লই যারগই। তইলে এবার হ, নেতাল্লাই, নেত্রীল্লাই, দলীয় মানুষল্লাই সম্পর্ক গরন্নান বেশি ভালা অইবো, নাকি আল্লাহল্লাই সম্পর্ক গরন বেশি ভালা অইবো? নেতাল্লাই সম্পর্ক অইলে অনেক সময় তোঁয়ারে বিফদত ফেলাই নেতা নেত্রী দেই যাইবোই। আল্লাহল্লাই সম্পর্ক তাইলে ও বন্দা, আল্লাহ হদ্দে, তুঁই সারা রাইত্যা ঘুম যাইবা, আমি আল্লায় তোঁয়ারে পাহারাদারি গরিয়ুম। ও বন্দা, তুঁই সারা রাইত্যা নাক টানি টানি ঘুম যর, আমি আল্লায় মহব্বত গরি দেই আজ ফইজ্জন্ত তোঁয়ার নাকদি উগ্গা মশা ন গলে, আমি আল্লায় মহব্বত গরি দেই তোঁয়ার হানদি উগ্গা ফুক ন ঢুকে, আমি আল্লায় মহব্বত গরি তোঁয়ারে পাহারাদারি গরি দেই, গালর মইধ্যে আত দিতা ন ফরে, গালদি হনো ফোকা মাকড় ন ঢুকে। হনে মহব্বত গরে দে বড় গরি হঅ চাই। আল্লায় মহব্বত গইল্লে ও বন্দা সার্বক্ষণিক তোঁয়ারে ফাহারাদারি গরিবো। আর বন্দারে যদি তুঁই মহব্বত গরি আল্লারে ভুলি গেইয়ো গই দে অয়, বন্দা ইবায় তোঁয়ারে ফেলাই যাইবোই দে, তোঁয়ার হবর লইতো নয়। يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه। এতল্লা আল্লাহ হদ্দে বন্দা, আঁর মহব্বত ফাইতো চাইলে এক্কান হাম গরো গই, হইজ্জা ফসাদ বাদ দঅ গই, বেগ্গুনে দৈনন্দিন জীবনে আমার নবীর সুন্নত এবং আদর্শরে বাস্তবায়ন গরো গই। আল্লায় বেগ্গুনরে তৌফিক দান গরক, বড় গরি হঅন আমিন। হইজ্জা ফসাদ বাদ দি আল্লার হতা নবীর তরিকায় মানিবল্লাই আঁরা বেগ্গুনরে তৌফিক দান গরক, আমিন হঅ। ও ভাই অল, হতান শেষ হতা ইয়া, আল্লার ওয়াস্তে বড় মহব্বত গরি হইয়ুম, আল্লায় যেই হায়াত দিয়ে ইয়ানরে হাজত লাগো, অনর্থক হইজ্জা ফসাদ গরি সমাজত বিশৃঙ্খলা গরিয়েরে সমাজরে আতঙ্কিত গরি ন রাইক্কন। আঁরা বেগ্গুনর চাওয়া এক্কান, পাওয়া এক্কান, আঁরা চাইদ্দে বেগ্গুনে আল্লার গোলামি গরো, তরিকা নবীর লঅ, আল্লার অলি। অলি অল যারা আছে, ইতারারে ইজ্জত গরো, ইতারার নাম্মান উছিলা দি আল্লার হাঁছে দোয়া গরো, ইতারার নাম্মান সম্মানর সহিত লও। খোদার কসম, আঁরা নবী অলির দুশমন নয়, নবী অলির দুশমন নয়। আঁরা শুধু এদ্দুর হইদ্দে, আল্লার হুকুম নবীর তরিকায় মানো, নবীর তরিকা কেনগরি মাইন্যে অলিয়ায়ে কেরাম অলত্তুন ইয়ান লইয়েরে তুঁইও মানো। এভাবে গরিয়েরে চলিলে ইনশাআল্লাহুল আজিজ মুসলমানে মুসলমানে দ্বন্দ্ব ন তাইবো, ফাটাফাটি হইজ্জা ন তাইবো। যদি ন তাহে দে অয়, অ বন্দা, মারা যনর সাথে সাথে তামাম পৃথিবীয়ে মনে গরিবো দে তুঁই কবরত যর। আল্লার পয়গম্বরে হদ্দে নয়, নয়, তুঁই কবরত যদ্দে নয়, তুঁই ডাইরেক্ট জন্নতত যদ্দে। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আল্লার নবীর আদর্শ, আল্লার নবীর তরিকা, আল্লার হুকুম, নবীর তরিকা এবং আদর্শ অনুযায়ী মানি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।